วัสดีเอฟซีและท่านผู้ชมค่ะ เจอกันกับแอดมินเจสีค่ะ มื้อนี้ตรงกับวันพฤหัสบดีที่ 28 พฤษภาคม พ.ศ. 2569 ค่ะ สำหรับมื้อนี้เนาะค่ะ แอดมินมีสูตรมาครบ 3 ตัวเนาะค่ะ เป็นสูตรระยะสั้นๆ ค่ะ แต่ว่าเด่นหลักร้อยก็ 2 ตัวเนาะค่ะ เด่นหลักสิบก็ 2 ตัว เด่นหลักหน่วยก็เป็นสูตร 2 ตัวค่ะ แต่ว่าเด่นหลักสิบแอดมินมีปรับปรุงสูตรขึ้นมาอยู่เนาะค่ะ ซึ่งลงงวดนี้ให้เป็นงวดแรกค่ะท่านผู้ชม เป็นสูตรระยะสั้นๆ ค่ะ ที่แอดมินเขียนแบบนี้เนาะค่ะ เพื่อประหยัดกระดาษค่ะท่านผู้ชม แล้วก็ดูสวยงามเนาะค่ะ หลักร้อย หลักสิบ หลักหน่วย อยู่ในแผ่นเดียวกันค่ะท่านผู้ชม แปลกตาดีบ่เนาะค่ะ สำหรับเด่นสูตรนี้มาครบ 3 ตัวค่ะ สำหรับเด่นหลักร้อยเนาะค่ะ ไปดูว่าใส่ตำแหน่งใดมาบวกมาคำนวณกันเนาะค่ะ ใส่ เป็นความเชื่อส่วนบุคคล โปรดใช้วิจารณญาณในการรับชมรับฟัง แนวทางที่ให้เป็นเพียงแนวทางในการเลือกซื้อสลากกินแบ่งรัฐบาลเท่านั้น ขอบคุณทุกท่านที่ติดตามรับชมรับฟัง ขอให้โชคดีมีโชคค่ะ 2 ตัวบนเนาะค่ะ หลักสิบหลักหน่วยบนมาตั้งค่ะ แล้วก็บวกด้วยหลักสิบหลักหน่วยล่างเนาะค่ะ จั่งงวดที่ออก 629 เนาะค่ะ แล้วก็ 2 ตัวล่างออก 48 ค่ะ ตั้งบวกกันลงในแถวเลยค่ะ 2 บวก 4 เท่ากับ 6 ค่ะ 9 บวก 8 เท่ากับ 17 เนาะค่ะ ใส่แต่หลักหน่วย 7 ค่ะ แล้วก็นำ 2 ตัวที่บวกกัน 6 บวก 7 เท่ากับ 13 เนาะค่ะ ใส่แต่หลักหน่วย 3 ค่ะ 3 ไปบวก 2 คงที่เนาะค่ะ เท่ากับ 5 เราจะใส่ 2 ตำแหน่งแค่นี้เนาะค่ะ งวดแรกเนี่ยคำนวณได้เลข 5 เนาะค่ะ ออก 563 ค่ะ งวดที่ 2 คำนวณได้เลข 8 ออก 866 งวดที่ 3 คำนวณได้เลข 0 เนาะค่ะ ออก 009 พอไปงวดที่ 4 ค่ะ คำนวณได้ 9 กับ 1 ออก 514 1 ไปหลักสิบค่ะ แล้วก็งวดต่อมาออก 612 เนาะค่ะ 6 ก็กลับมาอยู่หลักร้อยอีกค่ะ แล้วก็งวด 2 4 6 งวดที่ 7 ค่ะ งวดที่ 7 คำนวณได้ 9 กับ 7 ผลลัพธ์ออก 077 7 ไปอยู่หลักสิบกับหลักหน่วยเนาะค่ะนี่ พองวดที่ผ่านมาค่ะท่านผู้ชม ที่ออก 387 เนาะค่ะ คำนวณได้ 1 กับ 3 กลับมาหลักร้อย เด่นไปที่ 1 กับ 3 แอดมินพาคำนวณงวดวันที่ 1 มิถุนายนเนาะค่ะ เอาเลขท้าย 2 ตัว 87 มาตั้งเนาะค่ะ 2 ตัวล่างออก 08 8 บวก 0 เท่ากับ 8 7 บวก 8 เป็น 15 8 บวก 5 เท่ากับ 13 เนาะค่ะ 3 กับ 5 เด่นที่ 3 กับ 5 หลักร้อย บ่เข้าสูตรสายแข็ง แต่ 3 กับ 5 ไปเข้าสูตรหลักสิบค่ะท่านผู้ชม เอาไปว่าเด่นหลักสิบก่อนเนาะค่ะ เด่นหลักสิบ ใช้หลักแสนกับหลักหมื่นเนาะค่ะ แสนคูณ 2 หมื่นคูณ 2 ค่ะ 1 2 ได้ 2 7 2 14 เนาะค่ะ 4 บวก 2 เท่ากับ 6 ค่ะ 6 บวก 2 เท่ากับ 8 เนี่ย ออก 866 ออก 563 ก่อนค่ะ งวดที่ 2 ออก 866 009 ก็มาค่ะ แต่ว่างวดนี้มาหลักหน่วย 2 งวดค่ะ 4 กับ 2 นี่เนาะค่ะ เราก็กลับมาเดินหลักหน่วยอีกเนี่ยค่ะ แอดมินเพิ่ม 3 ตำแหน่งค่ะ ตั้งแต่ออกงวดนี้มา 6 7 8 เนาะค่ะ เป็น 3 ตำแหน่ง งวดที่ผ่านมาค่ะนี่ หลักสิบ 87 เนาะค่ะ งวดวันที่ 1 มิถุนายนค่ะ หลักแสนก็คือเลข 1 เนาะค่ะ หลักหมื่นเลข 0 107 นะคะ 1 คูณ 2 ได้ 2 บวก 0 ก็ได้ 2 เนาะค่ะ 2 นับเพิ่ม 1 เป็น 3 นับเพิ่ม 1 เป็น 4 2 3 4 เด่นไปที่หลักสิบค่ะ ไปดูสูตรเด่นหลักหน่วยเนาะค่ะ เด่นหลักหน่วยแอดมินใส่หลักร้อยบน บวกหลักสิบบนเนาะค่ะ 6 บวก 2 เท่ากับ 8 8 บวก 5 เท่ากับ 13 ค่ะ นี่ออก 563 ผลของนั้นเนาะค่ะ เนี่ย 5 กับ 6 เนาะค่ะ นี่เอา 5 6 ไปตั้งเนี่ยค่ะ 5 บวก 6 เป็น 11 1 บวก 5 เท่ากับ 6 ออก 866 86 ไปตั้งค่ะเนี่ย 86 8 บวก 6 เป็น 14 4 บวก 5 เป็น 9 ออก 009 00 ไปตั้งค่ะ 0 บวก 0 เท่ากับ 0 0 บวก 5 เท่ากับ 5 นี่มาหลักร้อยค่ะเนี่ย 5 อาจจะมีบางงวดที่สลับตำแหน่งกันเนาะค่ะ แต่ว่าถือว่ามาครบสามตัวค่ะ จั่งงวดนี้เนาะค่ะ ได้คำนวณได้ 145 ผลรางวัลออก 514 สลับตำแหน่งกันอยู่ค่ะ หลักร้อย หลักสิบ หลักหน่วยเนาะ ก็ถือว่ามาครบสามตัวเป็นสามตัวโต๊ดไปค่ะท่านผู้ชม แต่ว่าแอดมินตั้งสถิติที่มาหลักร้อยเยอะที่สุด หลักสิบเยอะที่สุด แล้วก็หลักหน่วยเยอะที่สุดเนาะค่ะ มีบางงวดที่สลับกันค่ะ นี่คำนวณได้ 621 เนาะค่ะ ออก 612 หลักสิบกับหลักหน่วยสลับกันค่ะนี่ แต่ว่าหลักร้อยมา งวดนี้ค่ะ 777 เนาะค่ะ ได้ 7 สามตัวแต่ออก 077 ค่ะ ก็ถือว่าถูกสองตัวค่ะ งวดเดียวเนาะค่ะ ที่ถูกสองตัว เพราะว่าหลักร้อยบ่มา งวดที่ 7 ค่ะเนี่ย หลักร้อย 3 หลักสิบ 8 หลักหน่วย 7 นี่ 387 ตรงๆ เนาะค่ะ งวดที่ผ่านมา งวดวันที่ 1 มิถุนายนค่ะท่านผู้ชม หลักหน่วยคำนวณได้เนี่ย 38 เนาะค่ะ หลักร้อยกับหลักสิบ 3 บวก 8 เป็น 11 เนาะค่ะ 1 บวก 5 เท่ากับ 6 หลักหน่วยเด่นไปที่เลข 1 กับ 6 ไปชนสูตรแอดมินอยู่เด้ค่ะเนี่ย สูตรสายแข็ง แอดมินเน้นให้ 1 ตัวเดียว กะแอดมินจะพาไปจับสามตัวตรงเนาะค่ะ ไปดูค่ะท่านผู้ชม จับสามตัว เด่นหลักร้อยนำมาตั้งเลยเนาะค่ะ 3 กับ 5 เด่นหลักสิบ 2 3 4 แอดมินปรับเป็นสามตัวเด้อค่ะท่านผู้ชม เด่นเป็นสามตัวเนาะค่ะ เด่นหลักหน่วยเนาะค่ะ 1 กับ 6 จับสองตัวก็จะได้ 21 21 กับ 26 31 กับ 36 41 กับ 46 เลยค่ะนี่ จับง่ายๆ เนาะค่ะ สองตัว เราก็จับหลักร้อยมาใส่ค่ะ 321 326 331 336 341 346 เนาะค่ะ เราก็เอาหลักร้อยเลขห้ามาใส่ค่ะ 521 526 531 536 541 546 สูตรนี้เนาะค่ะ บ่สนดับ บ่สนคู่คี่ค่ะท่านผู้ชม แต่ว่าแอดมินว่ามันก็ถือว่าหลายเนาะค่ะ ถือว่าหลายหางอยู่ แอดมินก็เลยอยากจับ ถ้าท่านใดมีทุนก็กันไว้ค่ะท่านผู้ชม เลขสองตัวนี่ก็ถือว่าบ่หลายหางเนาะค่ะ แล้วที่แอดมินเน้นให้ 21 กับ 26 แอดมินเอาสูตรแต้ม แต้ม 3 กับแต้ม 8 เนาะค่ะ 2 กับบวก 1 เท่ากับ 3 ได้แต้ม 3 ค่ะ แล้วก็ 2 บวก 6 เท่ากับ 8 คือแต้ม 8 แต่ว่าแอดมินวง 31 ไปเข้าสูตรสายแข็งแอดมินเนาะค่ะ นี่ 31 ที่แอดมินลงให้แล้วเมื่อวาน อาจจะได้ดูคลิปกันไปแล้วเนาะค่ะ หรือมักตัวใดค่ะท่านผู้ชม แต่ว่าแอดมินคือมัก 36 เนาะบาดนี้ เนี่ย แอดมินมัก 536 แหม คันมักเด้อเนี่ยค่ะ มักตัวใดค่ะท่านผู้ชม หรือบ่ชอบ ถ้าบ่ชอบก็ผ่านดูเพื่อความบันเทิงค่ะท่านผู้ชม แนวทางมีถูกมีผิดค่ะ แอดมินก็บ่ทราบเนาะค่ะว่าผลรางวัลจะออกตัวใดค่ะ เป็นเพียงสถิติการคำนวณย้อนหลังทางคณิตศาสตร์เนาะค่ะ บางครั้งก็มาถูกตรงเป๊ะเลยเนาะค่ะ บางครั้งก็ถูกตัวเดียวมั่งเนาะค่ะ ค่ะ สำหรับแนวทางสูตรนี้มาครบสามตัวมาฝากไว้ในงวดนี้ ขอให้เดินดีเดินต่อเนาะค่ะ ขอให้ถูก FC ทุกท่านถูกรางวัลหลักแสนหลักล้าน ถูกลอตเตอรี่รางวัลที่ 1 ค่ะ ฝากกดติดตาม กดไลค์ กดแชร์ เพื่อเป็นกำลังใจแอดมินเจสีแหน่เด้อค่ะ คลิปนี้สวัสดีค่ะ